มาลุ้นโผล่ใหม่ เห็ดหยังละบาด เห็ดละโงกแล้วจ้า ทางนี้พี่ พี่ พี่ กวกไวๆ พี่ พาพ่อใหญ่แม่ใหญ่มาเบิ่งแน่ ไอ้วิน ได้ละ หั่น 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 เออ พี่ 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 แน่ แน่ พี่ ได้ละ พี่ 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 พุ้น พุ้น เบิ่งแน่ พุ้น เป็นเหลืองๆ อยู่พุ้น เจ็ด แสงแดด ตัวนี้สีเหลืองหน่อย นะ ฟ้อนพร้อมมา สวัสดีจ้า สวัสดีครับผม สวัสดีพ่อแม่พี่น้องจ้า มาพ้อกับน้องหนึ่งกับไอ้วินเนาะจ้า สวัสดีพ่อใหญ่แม่ใหญ่พ่อแม่พี่น้องลุงป้าน้าอาทุกท่านนะครับ สวัสดีเอฟซีทุกท่านนำนะครับผม วันนี้ก็มาพ้อกันกับบ่าววินกับน้องหนึ่งในสายๆ ของวันที่เท่าไหร่น้องหนึ่ง สายๆ ของวันที่ 11 เนาะจ้า ตรงกับวันอังคารจ้า เดือนกรกฎาคม พ.ศ. 2566 จ้า วันนี้ก็เข้าป่าหาเห็ดคือเก่า แต่ว่าเปลี่ยนออกมาพะลานก่อนเนาะมื้อนี้เนาะ จ้า มาโซนบ้านโนนทองเนาะ แม่นครับ มาโซนโนนทองก็สิขึ้นไปทางพุ้นละครับ แก้งใหญ่พุ้นเนาะ จ้า ทางแก้งใหญ่ขึ้นไปทางพะลานสูงภูบกพุ้นละครับ สิเป็นจั่งใดเนาะมื้อนี้เนาะ จ้า อยู่ในเขตตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีนะครับ อ่ะ ไปลุ้นกันเบิ่ง เป็นจั่งใดเนาะมื้อนี้เนาะ จ้า ไปครับ ครับ เริ่มต้นเข้ามาตอนนี้ก็เกือบ 2 โมงเช้าแล้ว อากาศแจ่มใสนะครับ เห็นแล้วบ่น้องหนึ่ง เห็นแล้วไอ้วิน ไข่แรกไอ้วิน เห็ดละโงกบ่ แม่นจ้า โอ้ มาทางนี้คือเห็นแต่ไข่ซะเนาะ ตูมคือบ่ทันเห็นอยู่ ใจเย็นๆ ใจเย็นๆ กำลังสิย่างอีก อ้าว เห็ดเผิ้งเขาพะลานก็เกิดนะน้องหนึ่ง จ้า อ้าว เอาเห็ดเผิ้งเขาแล้วเห็ดหยัง เห็ดละโงกจ้า โอ้ พะลานเนาะ เดียวนี่เนาะไอ้วินเนาะ แม่น ตัวนี้เห็ดหยังนี่ เห็ดเผาะไอ้วิน เผาะเฒ่าบ่ จ้ะ ดี เพิ่น ไข่น้อยเพิ่นก็ยัง นี่ตูมเพิ่นบาน จ้ะ ใส่หม้อบาน อันนี้เก็บก็แบบสู้ชีวิตเลยจ้ะพี่น้อง เก็บแนวใดน้องหนึ่ง ขำใหม่แนวนี้เลยครับ ขำใหม่เลยจ้ะ ไข่ ตัวนี้เห็ดแดงด่างจ้ะ หรือว่าเห็ดแดงหนาพะลานเนาะ เอ้า หัวหลุดจ่อย นี่อีกตูมหนึ่ง จ้ะ ยายขึ้นมาเทิงพี้บ่น้อง จ้ะ จักตูมอยู่นี่ สี่แล้วอยู่นี่ โอ้ย อยู่เลิกคักตัวนี้นะ อีกดอกนึง เลิกๆ คือกัน ดินที่ดอกหลอกอยู่พี้ ไอ้วิน นี่ตูมที่สี่เพิ่นจ้ะ อ้าว โอ้ย อิหยังไง เสียงลาบสาบเลยเบิ่งนี่ กวกไว ๆ นี่ พาพ่อใหญ่แม่ใหญ่มาเบิ่งแน่ไอ้วิน ได้ละ หั่น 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 เสียงลาบสาบเลย เออ พี่ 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 แน่ แน่ พี่ ได้ละ พี่ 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 พุ้น พุ้น เบิ่งแน่ พุ้น เป็นเหลืองๆ อยู่พุ้น โอ้ย ตูมก็มีหลายครับ แนมบ่เห็นชัดทางนั้นเนาะ มีบานก็มีเนาะ บานก็กำลังบานงาเนาะไอ้วินเนาะ แม่น มา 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 จัดการ กีมได้หน่อยวินเนาะ กีมจ้ะพี่น้อง กีม นี่บานก็กำลังงานี่ เอาเลยจ้ะพี่น้อง มากีมจูมบาดนี่ เอ้ย ตึงจูมกีม นี่จูมกับนี่บานเนาะ หมู่ใหญ่เติบเด้นี่เนาะ แม่น สีส้ม บ่แม่นบักพริกพวนใกล้สิสุกครับ พุ้นน่ะ งามคักเนาะ นี่ในป่าลูกโคกเลย บ้านก็ปิดแกงแซ่บคือกันครับ จ้า อ่ะ เก็บเลยหนึ่งครั้ง เหลืองอร่ามเลยนะวิน ส่วนมากเห็นแต่เห็ดละโงกเหลืองเนาะ แม่น จูมเพิ่นคือสิใหญ่ จูมมื้อวานนี่น้องหนึ่งว่าเนาะ แม่น มื้อวานบ่ได้มาเด้ มื้อวานข้าเลาะอยู่ทางคำเต็นทางแถวหนองจองห้องไห้พุ้นเนาะ จ้ะ แม่น ต้องไปเอาจูมเพิ่นอีกเนาะ เออ มื้อนี้ออกนำหาเห็ดละโงกก่อนเลยเนาะวินเนาะ แต่ว่าบ่แม่นเหลืองเด้ เป็นแบบสีส้มเนาะตัวนี้เนาะ แม่น คล้ายๆละโงกดงเนาะ แม่นจ้ะ พี่อีกพี่ ไข่แล้วก็จูม ไข่แล้วก็จูม แล้วก็จูมอีกได้วินพี่ ได้เลย นี่เลยพี่ พี่ แสงแดด สีสันสดใสเลยวะ แม่น เอาตัวนี้เอาแต่ดอกมันเนาะ แม่งกินไว้ ตัวนี้บานไปเนาะ จ้ะ ตูมก็มี มีบานต้องมีตูมเนาะ จ้ะ ตัวนี้คือไข่ใหญ่ตัวหนึ่ง ไข่เหลืองเนี่ย ไอ้วิ่งเกี่ยงๆสิ แม่นบ่ แม่น นั่น อู้ ไข่ใหญ่คักนะ แม่น จูมเพิ่นคือสิคักน้องหนึ่งว่ะ สองหน่วย อีกบ่น้องนิ่ม บ่สองตัวนี่ เกือบนานเต็ง เออ เพิ่นมีอันนี้ หากไม้งัดเพิ่นไว้ ดี บ่สองจ้ะ บ่สอง หลายหน่วยอยู่ ขาลายจ้า เก็บเห็ดแล้ว งัวมาดมอยู่ทางหลังว่าหั่นครับ ระวังเด้อน้องหนึ่ง งัวกินเด้ งัวชาวบ้านเอามาปล่อยนะครับ นี่นะครับ เพิ่นได้กินข้าวนำที่นี่ เพิ่นมาหา น้องหนึ่งเอาข้าวให้กินว่าหั่นนี่เนาะ ไป หาเบิ่งเห็ดต่อครับ เห็ดเผิ่งเลยเด้อ เห็ดระโงกจ้ะ สังเกตเบิ่งสิออกจะสีส้มๆแนวนี้เนาะน้อง แม่นจ้ะ คันว่าเหลืองก็บ่แม่นเนาะ แม่น เห็ดหยังบัด เห็ดกอใหญ่วิน ก็ยังใหญ่อีหลีเนาะ แม่น น่ะ งามๆอยู่จ้ะ เห็ดกอแล้วก็ยาว เห็ดระโงก สีส้มต่อ งามอยู่นะน้องหนึ่งเนาะ จ้ะ อันนะครับ อวยลงมาทางป่าหนองแปกพี่บานนี้ครับ ไปพะลานก็ขอหมู่สองหมู่เนาะน้องหนึ่ง จ้า อวยลงมาพี่เป็นยังไงบาน พอแล้วจ้า ได้ละเห็ด ดีเห็ด ตัวงามๆ สองดอก เอาอิหยังสันอยู่ ไข่หรือหยัง เอ้า โอ้ย น้องหนึ่งหยุมออก นี่เด้ค่ะ เพิ่นมาหันหยุมใหม่ๆออก ป่าจะขึ้นฝนจะสิมาแล้วน้องหนึ่ง ไข่นี่หยุมใหม่ๆออก หมู่ว่าไข่เห็ด อ่ะ ยังขาวๆอยู่หั่นน้องหนึ่ง มันแม่นเห็ดเผิ่งไข่บ่ไอ้วิน คือดอกใหญ่งาม เช็คเบิ่งละ แม่นอีหลีครับ เห็ดเผิ่งไข่ ดอกเดียวโกนโตน คือบ่มีหมู่มีพวกหน่อยวินนะ บุ้ย เบิ่งขา คันได้จังสีจัก 20 ดอกนี่สุดยอดเลยนี่ เก็บเห็ดแดงนี่ตื่มกันนะน้องหนึ่ง จ้ะ แดงกะดอกงามอยู่ครับ นี่แล้วนะครับ สภาพป่าเห็ดออกนะครับเนาะ ทางฝั่งหนองแปกนี่ อิหยังน้องหนึ่งทางนั้น มาเด้อ มาเด้อ นี่นะครับ หม่องนี้นะครับนี่ เห็นฮอยแปนเบิดแต่ละหม่องเนาะน้องหนึ่งมื้อนี้ จ้า ก็บ่เป็นหยังครับ มารุ่นผัวใหม่ ไอ้วินมารุ่นผัวใหม่ มารุ่นผัวใหม่ เห็ดหยังละบาด เห็ดละโงกแล้วจ้า ทางนี้พี่ พี่ พี่ โอ้ ตัวนี้สีเหลืองจ้า ตัวนี้สีเหลืองหน่อย วินเนาะ เหลืองอีหลีเนาะตัวนี้เนาะ แม่น เทิงโพดเลยครับ พี่ เอาไข่กันหนึ่ง กำลังมื่นตาบ่น นี่แล้วกำลังมื่นตาเพิ่นไว้ ใช่ละบาด คือบ่ขึ้น ขากกใหม่จ้ะพี่น้อง จีบยากให้จักน้อยหนึ่ง หากใหม่ก็ปานนั้น ตัดหากใหม่ออกก่อน โอ้ย คือเป็นจังซี่ หากใหม่งัดเพิ่นไว้ มันเจ็บสาเลยครับ ระมัดระวังแน่นอนหนึ่ง จ้ะ ป่านนี้ยังซ้ำเนี่ยอยู่ครับ ตัวนี้เห็ดปวกดอกเดียวไอ้วิน บุ้ย งามเด้อ อ่ะ น้องหนึ่งสิพาไปใสบาด สิได้พาเมือแล้วพี่น้อง แม่โทรมาว่าน้องกูเกิลคิงฮ้อนเนาะ ครับ ไข่ ต้องเข้าไปเบิ่งเพิ่นก่อนเนาะ คิงโฮมแต่บ้านนะเนาะ จ้า ให้พ่อใหญ่แม่ใหญ่ไปเบิ่งนำครับ ว่าเป็นจังได เอ้า เห็ดเผิ่งตัวนี้วิน เห็ดเผิ่งหยังล่ะ เห็ดเผิ่งกระจร อ่ะ เก็บเห็ดเผิ่งก่อนจังไปเบิ่งน้องกูเกิลเนาะ อาการเป็นจังไดครับ พาพี่น้องเขาไปเบิ่งเห็ด สรุปเห็ดอยู่ในบ้านพุ่นละเนาะ แม่น เผิ่งกระจร เก็บเอาเห็ดเผิ่งก่อนจ้ะพี่น้อง จังสิได้เมือ ไป พ้อกันอีกเทื่อในบ้านเนาะบัดครับ ไปจ้ะ ไปเบิ่งน้องกูเกิลนำ อาการเป็นจังไดครับ อัปเดตนำ จ้า ไป เห็ดก็ไปเบิ่งในบ้าน เวลาสิเทออกให้เบิ่ง บ่ทันได้เทจักเทื่ออยู่นะน้องหนึ่ง เก็บไปวินเก็บซะ เก็บออกจากกระตาใส่กะละมังให้เบิ่งนะครับมื้อนี้ ไปครับ มาฮอดบ้านน้องหนึ่งบ่ทันได้ถอดชุดอยู่ นอนหลับเนาะ นอนหลับแล้วครับ ดีขึ้นแล้วแม่นบ่ คิงเย็นๆ ล่ะไอ้วิน นี่นะครับ ไข้นะครับ แต่เมื่อวานเป็นไข้หวัดเนาะ แม่นจ้ะ เพราะว่าเมื่อวานนี้พาไปตรวจเลือดตรวจหยังแล้วหมอว่าดีเนาะ แม่น เห็นแม่เพิ่นโทรว่าคิงฮ้อนนะครับ ก็เช็ดตัวเช็ดหยังให้แล้วก็ดีขึ้นแล้วเนาะน้องหนึ่งเนาะ จ้า ดีขึ้นนอนแล้วจ้ะ มาถึงช่วงนอนพอดีครับ นอนหลับ ข้าวน้ำเพิ่นก็กินได้ปกติเนาะ แม่น ก็คาดว่าสองสามมื้อก็สิลดอยู่ดอกเนาะ สิดีขึ้นอยู่เนาะ แม่นจ้ะ เพราะว่าเป็นไข้ธรรมดา ไข้หวัดเนาะ แม่น หาเห็ดไปนำก็อันนี้ไปนำอยู่เนาะน้องหนึ่ง หาเห็ดไปนำ ก็บ่ม่วนปานใดเนาะ แม่นครับ ก็จังว่าบ่ค่อยได้ไปไกลปานใดเนาะ จ้า ไปหม่องมีคลื่นมีอันนี้ครับ จ้า อ้าว ตื่นแล้วบ่บัด เอ้ย ยิ้มเปื่อยๆ แล้ว อุ๊ย พุ่นๆๆ เห็นโทรศัพท์ลูกบุบบับ สวัสดีจ้า แม่ว่าซั่น สวัสดีจ้า เดี๋ยวลูกเดียว อ๋อ เออ มีคิงห่มๆ อยู่ตัวนี้ น่ะ สวัสดีจ้า แล้วสวัสดีพ่อใหญ่แม่ใหญ่เนี่ย สวัสดีจ้าก่อน สวัสดีจ้า สวัสดีพ่อแม่พี่น้องจ้า ลุงป้าน้า สวัสดีจ้า ก็ยังซื่นแล้วเนาะบัดเนาะ กินได้หลาย กินหลาย เอ้ย มันยิ้ม อ่ะ ยิ้มหน่อย ยิ้มหวานหน่อยค่ะ ยิ้มหวานหน่อย จ้าลูก นี่ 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 บ๊ายบาย บ๊ายบาย อ่ะ บ๊ายบาย เออ เออ แสดงว่าอาการดีขึ้นแล้วเนาะ เดี๋ยวมีแฮงแล้วจ้ะ ครับ สวัสดีจ้าเร็ว อ่ะ ทุกจ้า อุ้ย แน่ อุ้ย กำลังเริ่มหัดเว้าเนาะน้องหนึ่ง จ้า เป็นบางคำครับ แต่ว่ายังบ่ทันย่างอยู่จ้ะพี่น้อง อายุก็ได้ปี 2 เดือนแล้วเนาะ จ้า เป็นผู้หญิงนะครับ สำหรับท่านที่มาเบิ่งใหม่เนาะ จ้า ครับ น้องกูเกิล ยิ้มหวาน ยิ้มหวาน เดี๋ยวๆๆ มือแม่ติดหลัง ยิ้มหวาน จ้า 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 ยิ้มหวานเร็ว ยิ้มหวาน ยิ้มหวาน อุ้ย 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 บ๊ายบายบ่ลูก บ๊ายบายนะ ป้อนพร้อมมา ไปเบิ่งเห็ดเฮาบัดเนาะ จ้า จักหน่อยแม่ใหญ่ อยู่นำแม่ใหญ่เด้อบาดเด้อ อยู่นำแม่ใหญ่เด้อ จ้า จ้า เฮ็ดตาใหญ่ เบิ่งตาใหญ่ ตา ตาใหญ่ ตาใหญ่ อุ้ย ยิ้มหวานอีก ยิ้มหวาน ยิ้มหวานหน่อย เออ แต่มันคือเด้ ยิ้มหวานเลย โอ้ย เอา บ๊ายบาย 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 ไป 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 บ้าน ไป ไป เห็ดเฮามาเก็บออก นี่ เห็ด น้องหนึ่ง ย่างกระตาลงน้ำเนี่ยน้องหนึ่ง อุ้ย หลายเติบอยู่เด้วิน รีบบานเอาก่อน มื้อนี้คันน้องกูเกิลบ่ไข่ก่อนก็สิ มีหลายเติบอยู่ดอกเนาะ แม่น เป็นห่วงเพิ่นจ้ะพี่น้อง ก็ฟ้าวออกมาเนาะจ้ะเนาะ ทางฝั่งโนนทองบ่ได้ไปเลยครับมื้อนี้ ไปแต่เลยโนนทองขึ้นไปเนาะ จ้า ป่าอันนี้ป่าหยังก็เพิ่นเอิ้น ทางแก้งพุ้นเนาะน้องหนึ่ง จ้ะ ทางแก้งใหญ่พุ้นครับ ตั้งเลยคำเต็นขึ้นไปพุ้นนะครับ ก็โง่ลงมาทางป่าหนองแปก ออกมาวัดเลยครับ ไข่ก็ยังอยู่เนาะ แม่น เดี๋ยวนี้เก็บออกก่อนเด้อ เห็ดจะมันงามเลย จุ่มกับสีงามๆเลย ใหญ่อยู่ จุ่มก็หลายบานก็มี คันว่าสิเบิดก็ยังไข่เนาะ ไข่ก็มีจ้ะ นี่แหละครับ เก็บออกแนวนี้แล้วก็จังสิล้างเนาะวันเนาะ แม่นจ้ะ ก็สิได้มาปาดขาคัดแยกออกอีกหน่อยวินเนาะ แม่น เบิ่งให้แน่ชัดจ้ะพี่น้อง ก็ 100 เปอร์เซ็นต์เนาะจ้ะ จังได้ส่งให้พี่น้องเนาะ นี่แหละครับ ก็บ่ค่อยได้ให้เบิ่งเนาะแนวนี้เนาะ จ้า วิธีการนำมาฮอดบ้านแล้วเฮ็ดจั่งใดครับ ก็เอามาเลือกมาคัดแยกออกแนวนี้เนาะ คัดแยก คันเห็ดละโงกขาวก็เบิ่งหัวเบิ่งหยังเพิ่นเนาะ แม่น นี่นะครับ นี่ครับ ไข่ก็บีบนหัวบาดนี้ แม่นจ้ะ แต่ว่าไข่เห็ดละโงกเหลืองนี่สิเบิ่งง่ายกว่าละโงกขาวเนาะ แม่น นี่จ้ะพี่น้อง ผลงานของเฮามื้อนี้จ้ะ ได้หลายเติบอยู่ได้ เกือบโลได้นี่น้องหนึ่งเนาะ แม่นจ้า กันบ่ว่าโลครับ เทิงไข่เทิงหยังเพิ่นเนาะ แม่น เห็ดละโงก เห็ดแนวอื่นก็ ส่วนมากมื้อนี้ไปนำหาแต่เห็ดละโงกล้วนๆเนาะ แม่นเนาะครับ ก็ไปออกนำบ้านนำพะลานเนาะ แม่นจ้า สิประมาณนี้ เบิดแล้วน้องหนึ่งบาด เบิดแล้วจ้า นี่นะครับ เอาออกมาจากกะต่าแล้วก็คือหลายอยู่เด้นี่น้องหนึ่ง แม่นจ้า งามๆเลยเนาะ ถาดหนึ่งเนาะ จ้า เนาะจ้ะพี่น้อง สำหรับคลิปมื้อนี้น้องหนึ่งกับใบมินก็พาพี่น้องเข้าป่าหาเห็ดเนาะจ้ะ มื้อนี้ไปนำเห็ดละโงกก็ถือว่าหมานอยู่เนาะจ้ะพี่น้อง ก็พาพี่น้องเข้ามาปิดคลิปไว้กับน้องกูเกิลเนาะจ้ะเนาะ เพิ่นบ่ค่อยสบายเนาะจ้ะ สำหรับคลิปมื้อนี้ถ้ามักก็อย่าลืมกดไลค์เด้อจ้า ถูกใจอย่าลืมกดแชร์ อย่าลืมกดติดตามน้องหนึ่งกับไอ้วินเนาะจ้ะ เพื่อสิบ่พลาดคลิปใหม่ๆเนาะจ้ะเนาะ ว่าน้องหนึ่งกับไอ้วินสิพาพี่น้องไปหาเห็ดอยู่หม่องใด ไม้ใดแน่ เห็ดหยังออกใหม่แน่เนาะจ้า สำหรับคลิปมื้อนี้ สวัสดีจ้า พ้อกันคลิปหน้าเด้อจ้า เอาละนะครับ พ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้อง ลุงป้าน้าอาทุกท่านนะครับ สำหรับการเข้าป่าหาเห็ดมื้อนี้นะครับผม ในวันมื้อนี้ก็ตรงกับวันอังคารนะครับ ที่ 11 กรกฎาคม 2566 นะครับผม สิได้อำลาพาจากพ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้องไปแต่เพียงเท่านี้นะครับ ก่อนจากกันมื้อนี้นะครับ ขอขอบคุณ ขอบคุณทุกกำลังแรงใจนะครับ ขอบคุณทุกไลค์ทุกแชร์นะครับผม ขอบคุณทุกคอมเมนต์นะครับ ที่ร่วมคอมเมนต์เข้ามาในรายการนะครับผม ผิดพลาดประการใดก็ขออภัยไว้นำนะครับ อย่างหนึ่งนะครับ ขออำนวยอวยชัยพ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้อง ลุงป้าน้าอา เอฟซี ผู้ข้าทุกท่านนะครับ จงประสบสมหวังแต่โชคดีโชคหมาน อย่ามีโรคภัยร้ายใดๆมาก้ำก่าย สุขทั้งด้านร่างกายและก็จิตใจ คิดหวังสิ่งใดขอให้สมความมุ่งมาดปรารถนานะครับ ร่ำรวยเงินทองยิ่งๆขึ้นไปนะครับผม สำหรับมื้อนี้ขอกล่าวคำว่าสวัสดีครับ พ้อกันมื้อใหม่ครับผม